Hey guys, welcome back to my channel. Today I'll be showing you this classic black smoky eye look. So without wasting any time, let's get started. আমি অলরেডি আমার বেস এবং আইব্রাউজ করে নিয়েছি। এখন আই লুকের জন্য আমি জুভিয়াস প্লেস থেকে নানা নামের শেডটা নিয়ে আমার ট্রানজিশন শেড হিসেবে ইউজ করব। কালারটা ভালোভাবে বিল্ড আপ করার পর আমি যে কোনো একটা কাজল নিয়ে আমার আইলিডে অ্যাপ্লাই করে নিব। খেয়াল রাখতে হবে কাজলটা যেন আইলিডের বেশি উপরে অ্যাপ্লাই না করা হয়। এরপর আমি একটা ব্ল্যাক শ্যাডো দিয়ে আমার কাজলটাকে ভালো মতো স্মাজ করে নিব। এরপর একটি ফ্লাফি ব্লেন্ডিং ব্রাশের সাহায্যে আমি কপার রোজ নামের শেডটা নিয়ে আমার ক্রিজে অ্যাপ্লাই করব এবং সেটা ব্ল্যাক শ্যাডোর সাথে ব্লেন্ড করে দিব। ব্ল্যাক স্মোকি আইয়ের সবচেয়ে ইম্পর্ট্যান্ট জিনিস হলো ব্লেন্ডিং। সো ব্লেন্ডিংটা খুব ভালোভাবে করতে হবে। লোয়ার ল্যাশ লাইনের জন্য আমি ফকালুরের প্যালেটটি থেকে টফি এবং কপার রোজ শেড দুটি অ্যাপ্লাই করব এবং আমার ওয়াটার লাইনে মেবেলিনের জেল লাইনারটি অ্যাপ্লাই করব। আমার ইনার কর্নার এবং ব্রাউ বোন হাইলাইট করার জন্য আমি মুনলাইট নামের শেডটি ইউজ করব। মাস্কারা হিসেবে ইউজ করব মেবেলিনের লিফট ভলিউম এক্সপ্রেস মাস্কারা এবং ফলস ল্যাশেস অ্যাপ্লাই করে নিব। লিপস্টিক হিসেবে কেস কসমেটিক্সের লাটে এবং ফিজিশিয়ান্স ফর্মুলার অল ন্যাচারাল নুড শেড দুটি মিক্স করে অ্যাপ্লাই করব। এরপর হাইলাইটার অ্যাপ্লাই করে নিব আমার ফেসের হাইয়েস্ট পয়েন্টগুলায়। And this is the final look guys. Thank you so much for watching the video and I hope you enjoyed the tutorial. Please subscribe to my channel and hit the bell icon.